సార్ సార్ వాటర్ అనాలిసిస్ రిపోర్ట్స్ వచ్చాయి. ఇందులో ఫ్లోరైడ్ శాతం ఎక్కువగా ఉంది. తీసుకున్న 2 శాంపిల్స్ కూడా చాలా ఎఫెక్టివ్గానే ఉన్నాయి సార్. ఈ ఊరి వాటర్లో ఫ్లోరైడ్ శాతం చాలా ఎక్కువగా ఉంది. 1 లీటర్ వాటర్లో 10 నుంచి 20 mg ఫ్లోరైడ్ ఉంది. ఇది చాలా ప్రమాదకరం. ఈ వాటర్ తాగడం వలన చిన్నపిల్లలకి 6 నుండి 12 ఏళ్ల మధ్య వయసు ఉన్న వారికి దంత సమస్యలు వచ్చే అవకాశం ఉంది. స్కెల్టల్ ఫ్లోరోసిస్ ఉండటం మూలంగా చాలా మందిలో చేతులు వంకర పోవటం, కాళ్ళు వంకర పోవటం వంటివి జరగచ్చు. ప్రెగ్నెన్సీ లేడీస్కి ఫెర్టిలిటీ రేట్ కూడా బాగా తగ్గిపోతుంది. పుట్టబోయే పిల్లలకి మెంటల్లీ ఫిజికల్లీ హ్యాండిక్యాప్డ్గా పుట్టే అవకాశాలు ఎక్కువగా ఉన్నాయి. చర్మ వ్యాధులు, కంటి సమస్యలు తొందరగా రావటం, దీని మూలంగా చిన్న వయసులోనే వృద్ధాప్యం రావటం జరుగుతుంది. లైఫ్ టైం కూడా బాగా తగ్గిపోయే అవకాశం ఉంది. ఈ ఊరు ప్రజలు తరతరాలుగా ఈ వాటరే తాగటం వలన చాలామంది రకరకాల హెల్త్ ప్రాబ్లమ్స్తో ఇబ్బంది పడుతున్నారు. మీరు ఈ నీరు తాగకపోవటమే మంచిది. ఏమైందమ్మా? ఏం చేస్తున్నావు నువ్వు? తాతకు ఆరోగ్యం బాగాలేదు బాబు. 2 కిడ్నీలు పాడైపోయినాయని డాక్టర్ బాబు చెప్పాడు. ఈ ఊరు నీళ్ళల్లో విషం కలిసిందంట. అదేదో ఫ్లోరైడ్ అంట. ఇదిగో ఈ 100 బాటిల్ పంపితే ఈ 1/2 గ్లాసు నీళ్ళు వచ్చాయి బాబు. ఈ తాగితే అన్న బతుకుతాడని ఆశ బాబు. ఈ సమస్య ఇక్కడ మాత్రమే కాదు, ప్రపంచ దేశాల్లో చాలా ప్రాంతాల్లో ఉంది. కొన్ని కోట్ల మంది ఈ సమస్య వల్ల ఇబ్బంది పడుతున్నారు. ఈ ఊరికి మంచినీరు అందించడమే ఈ సమస్యకు ఏకైక పరిష్కార మార్గం. అలా కాకుండా ఈ ఊరు ఇదే వాటర్ తాగుతూ పోతే రాబోయే తరాలు చాలా వరకు పేషెంట్స్ అవుతారు. జరిగే డ్యామేజ్ ఊహించలేం. మన ఊరికి మంచినీళ్ళ కొరత ఉంది, కొంచెం చూడండి అయ్యా. సర్కారు కుళాయిలు వేయించాంగా, నీళ్ళు వస్తున్నాయిగా. అయ్యా, ఆ కుళాయిలో వచ్చే వాటర్ మన ఊరి భూమిలోని ఫ్లోరైడ్ వాటర్, విషం. అవి కూడా ఏ 4 రోజులకోసారి వస్తాయి. అవన్నా రెగ్యులర్గా వస్తే తాగి చేస్తాం. భలే ఉంది. నన్నేం చేయమంటారు? అది మన ఊరి మట్టి ప్రాబ్లం. ఆ దేవుడు మన ఊరికి ఇచ్చిన శాపం. ఈ ఫ్లోరైడ్ సమస్యని ఆ దేవుడే పరిష్కరించాలి. దేవుడు వల్ల తప్ప ఎవరి వల్ల కాదు. నేనేం దేవుడిని కాను, మీలానే మామూలు మనిషిని. నేనేం చేయలేను. మీరు బయలుదేరండి. ఇతను అనవసరంగా గెలిపించుకున్నాం. ఇలాంటి ప్రెసిడెంట్ ఉన్నా ఒకటే లేకపోయినా దేవుడు తప్ప దీన్ని ఎవరేం చేయలేరు. ఇలా బ్రతుకులు మారాలంటే ఆ దేవుడే దిగి రావాలి.